వెల్కమ్ టు తెలుగు భూమి న్యూస్ ఛానల్. ఛత్రపతి శివాజీ విగ్రహం వద్ద రైతులతో ధర్నా కార్యక్రమం చేపట్టిన వైఎస్ఆర్ టీపీ రామడుగు మండల అధ్యక్షుడు దాసరి రవిశాస్త్రి. ఈ కార్యక్రమంలో ముఖ్య అతిథులుగా చుప్పదండి నియోజకవర్గం ఇన్ఛార్జ్ తడగొండ సత్యరాజ్ వర్మ పాల్గొని మాట్లాడుతూ రామడుగు మండలం విచ్చేసి రైతులకు కంటిచూపు చర్య కింద 10,000 రూపాయలు ప్రకటించడాన్ని రైతులు ఎవరూ స్వాగతించారని, తక్షణం ఎకరాకు 25,000 రూపాయల చొప్పున ఈ నెలాఖరులోగా రైతుల ఖాతాలో జమ చేసి రైతు పక్షపాతిగా నిలబడాలని డిమాండ్ చేశారు. లేనిచో పార్టీలకు అతీతంగా ఉద్యమాలు చేపడతామన్నారు. చీమకుర్తి లక్ష్మణ్, రైతు సంఘం నాయకులు బుత్కూరి లచ్చయ్య, వెంకటేశం, బత్తుల అంకుశం, గంగాధర బొందమ్మ, గంట అంజీ తదితరులు పాల్గొన్నారు. రైతులు స్వాగతిస్తలేరని తక్షణం 1 ఎకరం చొప్పున 25,000 రూపాయలు ఇవ్వాలని డిమాండ్ చేస్తున్నారు. ఆ డబ్బు కూడా అతి తక్కువ సమయంలో అంటే మార్చి చివరి వారంలోగా రైతుల ఖాతాల్లో జమ చేసినప్పుడే రైతులు విశ్వసిస్తారని, తెలంగాణ రైతాంగం పక్షాన నిలవాలనుకుంటే మార్చి 31లోగా నష్టపోయినటువంటి ప్రతి రైతు ఖాతాలోన 25,000 రూపాయలు ఇవ్వాలని డిమాండ్ చేస్తూ రైతులందరూ ఏకం చేయడానికి, రైతుల పక్షాన పోరాడటానికి ఏప్రిల్ 2వ తారీఖున నియోజకవర్గంలో ఉన్నటువంటి రైతుల పక్షాన నిలిచి న్యాయం జరగడానికి, ప్రభుత్వంలో ఒత్తిడి చేయడానికి వైఎస్ఆర్ తెలంగాణ పార్టీ నియోజకవర్గంలోని వైఎస్ఆర్ తెలంగాణ పార్టీ నాయకులందరి సమక్షంలో ఆధ్వర్యంలో తెలంగాణ వైఎస్ఆర్ పార్టీ సంఘర్షణ సభ గంగాధరలో జరిపి ప్రభుత్వం కళ్ళు తెరిపిస్తామని డిమాండ్ చేస్తూ, రైతుల పక్షాన్ని నిలవలేని ఏ ప్రభుత్వం, ఏ పార్టీ ఈ చరిత్రలో మనుగడ నిలవలేదన్న విషయాన్ని కేసీఆర్ బారాస ప్రభుత్వం గమనించి పీడిత తాడిత ప్రజలు అప్పుల పాలై లక్షలాది రూపాయలు వెచ్చించి పంట వేసుకుంటే చేతికొచ్చే సమయంలో రూపాయలు కావడాన్ని తట్టుకోలేనటువంటి రైతులు ఆత్మహత్యలకు లోనవుతున్నారు, అవమానానికి గురవుతున్నారు. కనుక సానుకూలంగా స్పందించాలి. స్పందించకపోతే రాజకీయాల ఖచ్చితంగా, పార్టీల ఖచ్చితంగా, ప్రాంతాల ఖచ్చితంగా రైతాంగం కోసం సాయుధ పోరాటాలు చేసేందుకు సిద్ధంగా ఉన్నామని డిమాండ్ చేస్తూ ప్రజలు కోరేటటువంటి తీరికను సానుకూలంగా స్పందించి సకాలంలో స్పందించాలని హెచ్చరిస్తూ డిమాండ్ చేస్తున్నారు.